Hello everyone, I am Dr. Ravi Kumar, ENT surgeon from Magnus ENT Hospital, చైతన్యపురి హైదరాబాద్. ఈరోజు కొన్ని అపోహల గురించి తెలుసుకుందాం. ముఖ్యంగా చాలామంది స్నోరింగ్ అంటే గురక మామూలే కదా అని అనుకుంటారు. కానీ గురక అనేది మనిషికి మంచిది కాదు. చిన్నపిల్లలలో గురక అస్సలు మంచిది కాదు. చిన్నపిల్లల్లో గురక మామూలుగా రాకూడదు. వచ్చింది అంటే దెర్ ఈజ్ సమ్ ప్రాబ్లం. ఎటువంటి ప్రాబ్లమ్స్ వల్ల చిన్నపిల్లల గురక వస్తుందంటే ముక్కు వెనకాల ఎడినాయిడ్స్ అనే ఈ లింఫ్ నోడ్స్కి సంబంధించి ఒక చిన్న వాపులాగా వస్తుంది. అది ఇన్ఫెక్షన్ రావడం వల్ల ముక్కు వెనకాల నుంచి వాళ్ళకి శ్వాస సరిగా ఆడక నైట్ నోరు తెరిచి పడుకోవడము లేదా గురక రావడం జరుగుతుంది. అది మంచిది కాదు. అట్లా గనక ఎవరికన్నా పిల్లలకి వస్తున్నట్లయితే వెంటనే ఈఎన్టీ డాక్టర్ని సంప్రదించండి. దాన్ని బట్టి వాళ్ళు ట్రీట్మెంట్ ఇస్తారు. అయితే దానివల్ల సైడ్ ఎఫెక్ట్స్ ఏంటంటే చిన్నపిల్లలలో ముఖ్యంగా గురక రావడం, ఆ ఎడినాయిడ్స్ ఉండడం వల్ల చెవి లోపల ఇన్ఫెక్షన్స్ వస్తాయి. వాళ్ళకు శ్వాస సరిగా ఆడక, ఆక్సిజన్ బాడీకి సరిగా అందక వాళ్ళ ఫిజికల్ గ్రోత్ కానీ మెంటల్ గ్రోత్ కానీ కాంప్రమైజ్ అయ్యే ఛాన్స్ ఉంటుంది. వాళ్ళ స్టడీస్ కొద్దిగా ఎఫెక్ట్ అయ్యే ఛాన్స్ ఉంటుంది. మెమరీ కొద్దిగా ఎఫెక్ట్ అయ్యే ఛాన్స్ ఉంటుంది. అలాగే ఈ హియర్ ఇన్ఫెక్షన్స్ రావడం వల్ల హియరింగ్ తగ్గిపోతుంది. దానివల్ల వాళ్ళ క్లాస్లో, స్కూల్లో గ్రేడ్స్ కూడా తగ్గిపోయే ఛాన్స్ ఉంటుంది. కాబట్టి ముఖ్యంగా చిన్నపిల్లల్లో గురకని అస్సలు అశ్రద్ధ చేయకండి. అలాగే వెరీ రేర్లీ చిన్నపిల్లల్లో ఒకటి నేసోఫెరింజల్ యాంజియోఫైబ్రోమా అని చెప్పి ముక్కు వెనకాల ముఖ్యంగా 11, 12, 13 ఇయర్స్ తర్వాత పిల్లలకు వచ్చే అవకాశం ఉంటుంది. అది ముక్కు వెనకాల గడ్డ, అది అస్సలు మంచిది కాదు. అది మెల్లిమెల్లిగా లోపల బ్రెయిన్ దాకా స్ప్రెడ్ అయ్యే ఛాన్స్ ఉంటుంది. అటువంటప్పుడు మీరు వెంటనే నెగ్లెక్ట్ చేయకుండా డాక్టర్ని సంప్రదించండి. తప్పనిసరిగా వారి దగ్గర ట్రీట్మెంట్ తీసుకోండి. అలాగే కొంతమంది పిల్లల్లో మనం ఎత్తు పన్ను చూస్తుంటాం. అది కూడా ఎడినాయిడ్స్ ఉన్న పిల్లలలో వచ్చే ఛాన్స్ ఉంటుంది. లేదా మామూలుగా కొంతమందికి ఈ దవడ వెనక్కి సరిగా డెవలప్ కాకుండా వెనక్కి ఉన్నట్లు కనిపిస్తుంది. అటువంటి వాళ్ళకు కూడా ఎడినాయిడ్స్ ఉండే ఛాన్స్ ఉంటుంది. కాబట్టి వెంటనే ఈఎన్టీ డాక్టర్ని సంప్రదించండి. కరెక్ట్ ట్రీట్మెంట్ తీసుకోండి. ఇంకా మీకు ఏమైనా డౌట్స్ ఉన్నట్లయితే కామెంట్ సెక్షన్లో కామెంట్ చేయండి. విల్ గెట్ బ్యాక్ టు యూ యాజ్ సూన్ యాజ్ పాసిబుల్.